లక్ష్మి కిచెన్. ఈరోజు మంచి రెసిపీ అండి, మనందరికీ బాగా యూస్ఫుల్ అండి, కషాయం అండి. ఓకే అండి, ఇప్పుడు ఇది చాలా మంచిదండి. జ్వరము, జలుబు, తర్వాత సీజన్ మారిపోయింది కాబట్టి మనం ఒక మంచి కషాయం తయారు చేసుకుందామండి. దానికి కావాల్సిన పదార్థాలు ఒకసారి చూద్దాము. నమస్తే అండి, వెల్కమ్ టు లక్ష్మి కిచెన్. ఈరోజు మనము కషాయం అండి, చాలా మంచిది. ఇప్పుడు సీజన్ మారిపోయింది కదండి, సమ్మర్ వెళ్ళిపోయి వింటర్ వచ్చేసింది, చలికాలము. అలాగే అప్పుడు కొద్దిగా వర్షాలు పడుతున్నాయి కాబట్టి ఈ చేంజింగ్ వల్ల మనకు బాగా కోల్డ్ చేసి ముక్కులు మూసుకుపోవడము, తర్వాత ఇన్కన్వీనియంట్గా ఉంటుంది పిల్లలకి, తర్వాత పెద్దవాళ్ళకి, అందరికీ. కాబట్టి దీనికి మనం ఒక మంచి కషాయం, అన్నీ ఇంట్లో వేయండి కషాయం తయారు చేసుకుందాము. అవేంటేంటో చూద్దాము. ముందుగా ధనియాలండి 1 టీ స్పూను, అలాగే వామ్ అండి అది ఒక 1/2 టీ స్పూను, తర్వాత జీలకర్ర అది కూడా ఒక 1/2 టీ స్పూన్ సరిపోతుంది. తర్వాత మిరియాలు అది ఒక 1/2 టీ స్పూను, తర్వాత పసుపు అది కూడా ఒక 1/2 టీ స్పూను, అలాగే కొంచెం అల్లం అది కొంచెం కచ్చాపచ్చగా దంచి పెట్టుకోవాలి, అది కూడా ఒక 1/2 టీ స్పూను. అలాగే తులసాకు కొంచెం, తర్వాత పుదీనా అది కూడా ఒక టేబుల్ స్పూను, తులసాకు కూడా ఒక టేబుల్ స్పూన్ పడుతుంది. సో ఇవన్నీ మనకు ఆల్మోస్ట్ ఇంట్లో ఉన్నవే కదండి. కాబట్టి దీంతో మనము ఈరోజు ఒక మంచి కషాయం అండి, చాలా మనకి హెల్ప్ చేస్తుంది మన ఇన్కన్వీనియంట్కి. ఓకే అండి, ఇప్పుడు తయారీ విధానం చూద్దాం. ఓకే అండి, మనం తయారు చేసుకునే ముందు కొద్దిగా ఈ మెడిసిన్ వాల్యూస్ మనం తెలుసుకుందాము. ఇప్పుడు ధనియాలండి, ఇది కూడా మనకి జీర్ణశక్తికి చాలా మంచిది. అలాగే ఎసిడిటీతో బాధపడే వాళ్ళకి కూడా ఈ ధనియాలు మంచి హెల్ప్ చేస్తాయండి. ఇప్పుడు ఆల్మోస్ట్ చాలామంది అసిడిటీతో మనము బాధపడుతూ ఉంటాము, టయానికి మనం భోజనం చేయక అలాగా అండి. కాబట్టి ఈ ధనియాలు కూడా చాలా మనకు చక్కగా హెల్ప్ చేస్తాయండి. అలాగే జీలకర్ర ఇది కూడా జీర్ణశక్తికి చాలా మంచిది. తర్వాత వామ్ అండి, వామ్ వచ్చేసి మనకి ముక్కులు మూసుకుపోవడము, తర్వాత ఆస్మా వాళ్ళు ఉంటారు కదండి, కొంచెం గాలి పీల్చుకోవడము, తర్వాత కొంచెం ఇబ్బందిగా ఫీల్ అవుతూ ఉంటారు, వాళ్ళకి వామ్ చాలా చక్కగా పనిచేస్తుంది. తర్వాత మిరియాలు ఇది కూడా మనకి క్లియర్ అవుతుందండి ఈ జలుబు అదంతా. తర్వాత హార్ట్కి కూడా చాలా మంచిది. తర్వాత పసుపు క్యాన్సర్కు, తర్వాత పసుపు మనం వాడే వాటిల్లో ప్రతి ఒక్క దాంట్లో కూడా కానీ పసుపు యాడ్ చేసుకోవాలండి. పసుపు చాలా మనకు మెడిసిన్ వాల్యూ అండి ఇది మనకు, కాబట్టి చక్కగా పసుపు మనకి హెల్ప్ చేస్తుందండి. తర్వాత బెల్లము, చక్కెర కంటే బెల్లం చాలా మంచిది. తర్వాత అల్లం కూడా మనకి డైజెషన్కు మంచిది. అలాగే ఈ జలుబు అది ఉన్నప్పుడు కొంచెం అల్లం టీ కూడా తాగుతూ ఉంటాం కదా మనము, కాబట్టి అది కూడా మనకు చాలా బాగా పనిచేస్తుంది. తులసాకు మనకు ఆల్రెడీ మనం పూజలు చేసుకుంటూ ఉంటాము, తులసి చెట్టు మన ఇంట్లో ఉంటుంది. తర్వాత పుదీనా అది కూడా మనం వంటల్లో వాడుతూ ఉంటాం, కాబట్టి ఇవన్నీ మనకు ఇంట్లో ఉన్నవే అండి. కాబట్టి ఇన్ని లక్షణాలు ఉన్నాయండి. కాబట్టి దీంతో మనము ఒక చక్కని కషాయం తయారు చేసుకుందాము. ఇక్కడ చూడండి, ముందుగా స్టవ్ వెలిగించుకొని ఒక గిన్నె తీసుకున్నాను, అందులో ఒక 2 గ్లాసుల నీళ్ళని యాడ్ చేసుకున్నాను. ఈ నీళ్లు బాగా కొంచెము మరగనిద్దాము. అప్పుడు ఇవన్నీ మనము అన్నీ ఒక్కొక్కటే యాడ్ చేసుకొని బాగా బాయిల్ చేసుకుందాము. కొద్దిసేపు నీళ్ళని వేడెక్కనిద్దాము. ఈ విధంగా ఒక ప్లేట్ పెట్టేస్తే వాటర్ పైన తొందరగా బాయిల్ అయిపోతాయండి. కాబట్టి ఒక ప్లేట్ పెట్టేసుకుందాము పైన. ఇప్పుడు వాటరు బాయిల్ అయి ఉంటుంది, ఒకసారి మనము మూత ఓపెన్ చేసి చూద్దాము. చూడండి, నీళ్లు మరుగుతున్నాయి. కాబట్టి ఇప్పుడు మంటని తగ్గించుకోవాలి. ఇప్పుడు మనము ఇవన్నీ ఒక్కొక్కటే ఈ స్పైసెస్ అన్నీ యాడ్ చేసుకుందాం. ఫస్ట్ ధనియాలు, తర్వాత మిరియాలు, వాము, జీలకర్ర, పసుపు మనం ఏమేమి తీసుకున్నామో అన్నీ యాడ్ చేసేసుకుందాము. అలాగే అల్లము, తులసి ఆకులు, అలాగే పుదీనా ఆకులు ఇవన్నీ వేసేసుకొని బాగా ఒక 10 మినిట్స్ అండి, నీళ్ళు బాగా మరిగిపోవాలి. ఇప్పుడు మనము 2 గ్లాసెస్ వాటర్ తీసుకున్నాం కదా, అవి ఒక 1.5 గ్లాస్ వచ్చేటట్టు చూసుకోవాలి.
ఇప్పుడు మంటను తగ్గించేసేసుకొని మూత పెట్టేసుకుందాం. కానీ అప్పుడప్పుడు మధ్యలో చూసుకుంటూ ఉండాలి, పొంగిపోతాయి. ఇప్పుడు మూత పెట్టేద్దాము. చూడండి ఎలా బాయిల్ అవుతున్నాయో, అన్నీ మిక్స్ అయ్యి. మా అత్తగారు చేసి ఇచ్చేవాళ్ళండి నాకు. అంటే మా అత్తగారు వచ్చేసి అప్పుడు ధనియాలు, బెల్లము, తర్వాత మిరియాలు మాత్రమే వేసి చేసి ఇచ్చేవాళ్ళు. కానీ ఇప్పుడు ఈ మనకు సీజన్ సరిగా లేదు కదండి, కాబట్టి నేను ఎప్పుడన్నా మా పిల్లలకి ఈ విధంగా ఇంకొన్ని యాడ్ చేసిస్తుంటాను. బాగా రిలీఫ్ ఇస్తుంది. కాబట్టి తప్పకుండా ట్రై చేసి చూడండి ఒకసారి. చాలా బాగా మనకి హెల్ప్ చేస్తుంది. మనకి కోల్డ్ బారి నుంచి, తర్వాత ఒళ్ళు నొప్పులు, తర్వాత ఫీవరు అలా ఉంటుంది కదండి ఈ సీజన్లో. పిల్లలకు కూడా ఇబ్బందిగా ఉంటుందండి స్కూల్కి వెళ్ళాలంటే. కాబట్టి వాళ్ళకి చేసిస్తే చాలా బాగా ఉపశమనం ఉంటుందండి. దీనివల్ల రిలీఫ్ ఉంటుంది. చిన్న పిల్లలకు కూడా అండి కొంచెం స్పూన్తో, చిన్నపిల్లలు కూడా ఉంటారు కదండి, వాళ్ళకు కూడా చాలా మంచిదండి. ఏం కాదు, కొద్దిగా స్పూన్తో కొద్దిగా గోరువెచ్చగా ఉన్నప్పుడు ఇస్తే చాలా రిలీఫ్ ఉంటుందండి వాళ్ళకి. ఇప్పుడు జలుబుకు కొంచెం ముక్కులు పీల్చిపోయి ఏడుస్తూ ఉంటారు కదా, వాళ్ళకు కూడా చాలా బాగా పనిచేస్తుంది. కాబట్టి వాళ్ళకు కూడా ఇవ్వచ్చండి, ఏం ప్రాబ్లం లేదు. ఇందులో అన్నీ మనము రోజు వాడే ఇంగ్రీడియంట్సే ఉన్నాయి కాబట్టి వీటి వల్ల మనకు ఏ ప్రాబ్లం ఉండదు. ఇప్పుడు మనము బెల్లం యాడ్ చేసుకుందాము. తర్వాత ఇది ఒక కోల్డ్ దానికే కాదండి, వెయిట్ లాస్ కూడా చాలా బాగా పనిచేస్తుందండి ఇది. అంటే వెయిట్ లాస్ వాళ్ళు మార్నింగే ఏం తీసుకోకముందే ఇది కానీ మనం ఒక గ్లాస్ తీసేసుకున్నామంటే, ఒక కప్పు కానీ ఒక టీ కప్తో చాలా బాగుంటుందండి. అలాగే అన్నిటికీ మంచిది కదండి ఇది. అట్లా వెయిట్ లాస్కు ఉపయోగపడుతుంది. తర్వాత మనకి ఏదన్నా కోల్డ్, జలుబు అలా ఉన్నా కూడా బాగా రిలీఫ్ ఇస్తుందండి. ఆస్మా వాళ్ళకు కూడా చాలా మంచిదండి ఇది. కాబట్టి ఇది ఖచ్చితంగా ఒకసారి తప్పకుండా ట్రై చేసి చూడండి. ఓకే, ఇప్పుడు ఇది ఒక 2 మినిట్స్ అయిన తర్వాత మనము ఆఫ్ చేసి ఇది వడకట్టేసేసుకొని డైరెక్ట్గా గ్లాస్లో తీసేసుకొని తాగేయచ్చు. గోరువెచ్చగా తాగితే మంచిది. ఓకే, ఇప్పుడు ఇదంతా బాగా రెడీ అయిపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేద్దాము. ఆఫ్ చేసి కొద్దిగా గోరువెచ్చగా ఉన్నప్పుడు మనం వడగట్టుకుందాము. నిజంగా అండి ఒక్కసారి వాడి చూడండి, మీరే కామెంట్స్లో తెలుపుతారు. కాకపోతే కొంచెం ఒక 10 నిమిషాలు మనం కష్టపడితే, ఇప్పుడు ఎన్ని మెడిసిన్స్ వాడినా కానీ మన పెద్దవాళ్ళు కూడా మనం అప్పుడప్పుడు కొంచెం పాటిస్తూ ఉంటే చాలా మంచిదండి. తప్పకుండా మనకి రిలీఫ్ ఇస్తుంది, అది మీరే చూస్తారు. కాబట్టి ఇది చల్లారిన తర్వాత వడగట్టుకున్నాము, అప్పుడు చూద్దాము. సో ఇప్పుడు ఇది కొంచెం గోరువెచ్చగా ఉంది. ఈ విధంగా ఒక స్ట్రైనర్ తీసుకొని మనం చేసి పెట్టుకున్న కషాయాన్ని ఇందులో వడకట్టేసుకుందాము. మళ్ళీ ఆ మిగిలిన దాంట్లో కూడా మనం కొంచెం వాటర్ వేసుకొని మళ్ళీ కూడా కొద్దిగా బాయిల్ చేసుకొని వడగట్టుకోవచ్చండి. కాబట్టి ఇది మనం ఇంటిల్లపాది చేసుకొని తాగొచ్చండి, చాలా మంచిది. కాబట్టి పిల్లలు కూడా ఈజీగా తాగేస్తారు, ఎందుకంటే మనం దీంట్లో కొంచెం బెల్లం వేసాం కాబట్టి కొద్దిగా ఘాటు ఉన్నా కానీ కొద్దిగా టేస్ట్గా ఉంటుంది. కాబట్టి ఒక్కసారి మీరు తప్పకుండా ట్రై చేసి చూడండి, నా రిక్వెస్ట్ అండి. చాలా బాగా హెల్ప్ చేస్తుంది. ఓకే ఓకే, చూడండి ఇది ఉంది కదా, నేను ఇది కూడా వేస్ట్ చేయనండి. కొద్దిగా వాటర్ వేసి మళ్ళీ బాయిల్ చేసి మళ్ళీ యాడ్ చేసుకుంటాను. ఓకే, ఇప్పుడు తాగడానికి రెడీ అండి. చూసారు కదా మనము ఎలా తయారు చేసుకున్నామో, దానికి కావాల్సిన పదార్థాలు. ఒకసారి తప్పకుండా ట్రై చేసి చూసి మీ కామెంట్స్ తెలుపుతారని కోరుకుంటున్నాను. ఓకే అండి, ఉంటానండి. ఇంకొక రెసిపీతో మళ్ళీ కలుద్దాం. నమస్కారం.